아찔하대 넌 조심스럽게 안달이나 내 시야 안에서 또 발만 동동동 멈추고 싶지만 이미 넌 내 특별한 사랑 Oh now I can say Falling in your love with you I can say Falling in your eyes Are you funny with me? 먼저 어느새 내 맘마저 따라 웃게 되는 걸 My lovely girl 뭐해 학생? 여기 자리도 많은데? 괜찮아요 전 사서 가는 게 취미라 뭐하는 거야? 어디까지 가세요? 알아서 뭐 하게요? 제가 깨워드릴게요 주무세요 우리 동네 살까? 그러니까 버스 탔겠지 친구 난 건가? 우리 동네서는 볼 수 없는 얼굴인데 야 너 엄마가 고개고래 이거 좀 나가 엄마 언제 그랬어? 버스 라저만 꺼져 꺼져 잠시 후 넌 고개고라 잡혀나갈 거다 잡혀나가 잠시 후 넌 다리 꾸여서 자빠질 거다 아이고 웃기고 앉아있네 이거나 먹어야 하하하하 거바이크지야 너 정말 이럴 거야? 평소에는 막 살아도 엄마 친구 오면 착한 척하자고 있지? 아우 나한테 먹으러야 되시게 돼 있는데 배식이가 어딨어? ohardo 이번에 엄마 친구 이사 왔다고 했지? 인사해 안녕하세요 이건 분명 운명이다 네 니가 아줌마랑 오빠 고기 좀 보여드려 아줌마 여기 상식 좀 해주세요 아 네 엄마 손님 받고 올게 맛있게 먹어 우리 엄마 친구 아들이었어요 둘이 벌써 인사했어? 제가 아까 버스에서 그냥 집에서 밥 먹자고 했잖아 나 채식주의 잔 거 알면서 엄마 친구 가게 인사도 할 겸 좋잖아 채식 제가 상추랑 깻잎이랑 더 갖다 드릴까요? 무한 리필해 드릴게요 됐어 맛은 봐드려야 예의지 오빠가 좀 까칠하지? 네 그래도 이뻐요 아 그러니까 제가 이쁘게 잘 구워 드리겠다고 하하하하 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 하하 하하하하 하하하하 아 으 으 으 으 말 틀린거 하나도 없으니까 따른 도둑 이래잖아 으 으 으 으 으 으 으